ได้ทอดตั๊กแตน ทอดตั๊กแตนจ้ะ ทอดตั๊กแตนกินแซ่บๆ เลย กินแซ่บๆ เลยพุ้น มึงทอดตั๊กแตน ทอดตั๊กแตนกินแซ่บๆ เลยพุ้น พุ้น ทอดแล้วใหม่ๆ เลยจ้ะ กรอบๆ ใหม่ๆ เลย ยายเพ็ญ ทอดกรอบๆ ใหม่ๆ เลยจ้ะ ต่อด้วยกะต้มหนังจ้ะ ต้มหนัง นี่ต้มสุกแล้วเด้อจ้ะเด้อ ใหม่ๆ เด้อนี่เด้อ ต้มสุกแล้วใหม่ๆ ต้มสุกแล้วใหม่ๆ เลยจ้ะ ใหม่ๆ เลยพุ้น มันกะแซ่บบ่พุ้น ต้มแล้วใหม่ๆ เลย ทำอาหารคือเก่าจ้ะ ยายเพ็ญทำอาหารคือเก่า บ่ไปไส ทำอาหารคือเก่า เบิ่งแจ่วบัด เบิ่งแจ่ว แจ่วพุ้น มึงดูพุ้น คนจนว่าเคิ่งถ้วยน้อยเลย เพราะว่ามันกะแซ่บอยู่แล้ว จุกับต้มหนังเนาะจ้ะเนาะ จุกับต้มหนัง จุกับต้มหนัง เห็นบ่พุ้น กะแซ่บบ่พุ้น ทอดปลานัวจ้ะ ทอดปลานัวพุ้น เบิ่งดูหน้าตาเป็นตาแซ่บบ่พุ้น ยายเพ็ญคิดอยาก ยายเพ็ญก็เลยทอดจ้ะ คิดอยากก็เลยทอด ทอดปลานัวกินแซ่บๆ กับบักพริกดิบ กับกระเทียม กับหัวหอมแห้ง ลองเบิ่งเด้อพี่น้อง ได้ดึงหูออกพุ้นเด้ สูตรยายเพ็ญหวา ทอดปลานัว ทอดปลานัวสูตรยายเพ็ญ รับรองความแซ่บเด้อ บ่แม่นธรรมดาเด้อ เออ กินลองเบิ่งเด้อพี่น้อง กินลองเบิ่ง คุยบ่ได้เด้นี่ คุยโป่มบ่ได้เด้ปลาตัวนี้ คุยโป่มบ่ได้ ต้องค่อยกิน ใส่กับหลายๆ ใส่กับหลายๆ จ้ะ ใส่กับหลายๆ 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 ใส่บักพริกหลายๆ อันนี้ก็ซุปเห็ดปวก หาแนวกินให้ยายเฒ่าจ้ะ ซุปเห็ดปวก ซุปใส่แมงดาเด้อนี่ ซุปใส่แมงดาแซ่บๆ แซ่บๆ เลยพุ้น อาหารผู้เฒ่าเนาะจ้ะ ฟักมุ่นๆ เฮาจั่งมาซุป เพิ่นจั่งหย่ำได้ ฟักมุ่นๆ เฮาจั่งมาซุป ซุปใส่แมงดาหอมๆ แมงดา ก็ซุปใส่แมงดาหอมๆ แมงดายายเพ็ญเอามาแต่นำพี่น้องตลาดพุ้นล่ะจ้ะ เอามาซุปใส่เห็ดให้ยายเฒ่า เอามาซุปใส่เห็ดให้ยายเฒ่า ซุปใส่เห็ดให้ยายเฒ่า นี่ เมนูมื้อนี้ก็สิประมาณนี้ล่ะจ้า เมนูมื้อนี้ เมนูมื้อนี้ก็สิประมาณนี้ล่ะ เอา เบิ่งผักเข้าบัด เบิ่งผักเข้า ป่วน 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 ผักเข้ายายเพ็ญ ป่วน เมนูมื้อนี้ก็ประมาณนี้ล่ะเด้อจ้าเด้อ เมนูอาหารวันนี้ค่ะ